మెల్ల మెల్లగా నచ్చాడే అల్లరేదో తెచ్చాడే మెల్ల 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 మెల్లగా నచ్చాడే అసలేవో ఇచ్చాడే మెల్ల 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 మెల్లగా గుండెల్లో కొత్త రంగు చల్లాడే మెల్ల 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 మెల్లగా కన్నుల్లో మత్తులాగా అల్లాడే వెల్కమ్ టు మై షో. థ్యాంక్ యూ. ఏంటో నా ఫ్రెండ్స్ని, నా బెస్ట్ ఫ్రెండ్ ఇన్ ద ఇండస్ట్రీని ఇలా ఇంటర్వ్యూ చేయాల్సిన రోజు వస్తుందని నేను కళ్ళు కూడా ఎప్పుడు ఊహించలేదమ్మా. సో ఫస్ట్లీ థ్యాంక్ యూ సో మచ్. యుఎస్ నుంచి వచ్చింది కాబట్టి యాక్సెంట్ ఫస్ట్లీ అని. ఫస్ట్లీ థ్యాంక్ యూ. సో మన షోలో ఒక సిగ్నిఫికెన్స్ ఉంది. ఈ మొక్కను చూసినప్పుడల్లా ఎన్వైరన్మెంట్ సేవ్ చేయడానికి నువ్వు ఏదో ఒక విధంగా పాల్పడాలి. అంటే పాల్పడాలంటే పాలేసుకుని దానిలో పడ్డం కాదు. మారా నువ్వు మారా నోరా నేను మారితే ఎలా? సో ఇఫ్ యు ఆర్ ఆల్రెడీ డూయింగ్ సంథింగ్ టు సేవ్ ది ఎన్వైరన్మెంట్ అది చెప్పు. లేకపోతే ఈరోజు అదితి అనే నేను హామీ ఇస్తున్నాను అని చెప్పి ఒక హామీ ఇచ్చి. ఓకే, నేనైతే ప్రస్తుతం ఏం చేయట్లేదు. ఐ ట్రై టు నాట్ త్రో గార్బేజ్ ఆన్ ద ఫ్లోర్. ఐ ట్రై టు కీప్ మై సెల్ఫ్ క్లీన్, బట్ దట్స్ అబౌట్ ఇట్. బట్ ఈరోజు నుంచి హామీ ఇస్తున్నాను దట్ ఐ విల్ డూ సంథింగ్. ఈరోజు నుంచి ఏదో ఒకటి చెప్పు. ఏం సంథింగ్ ఏంటి? ఈ రోజు నుంచి నేను హామీ ఇస్తున్నాను, మా ఇంట్లో వెట్ వేస్ట్ డ్రై వేస్ట్ ఎలా సెపరేట్ చేస్తారో యూఎస్లో ఎలా చేస్తారో అక్కడ ఇంట్లో ఎలా చేస్తారో ఇక్కడ కూడా అలా చేస్తాను హామీ ఇస్తున్నాను. గుడ్ రా, నేను నీకు కుకీస్ ఇస్తాను. థ్యాంక్ యూ సోనీ. లిప్స్టిక్ అంటుకుందా? హాయ్ అదితి, వెల్కమ్ టు లెట్స్ టాక్ మ్యూజిక్ విత్ సోనీ కమాండూరి. హాయ్ సోనీ, ఎలా ఉన్నావు? ఐఎమ్ గుడ్. ఐఎమ్ డూయింగ్ చాలా రోజుల తర్వాత నేను కలుస్తున్నాను. నువ్వు ఫీల్ అవ్వకు, నేను కూడా ఫీల్ అవ్వను. బికాస్ మొన్ననే మన ఇద్దరం ఇలా అన్నామంటే ఇన్స్టాగ్రామ్ లో జనాలు మన ఇద్దరిని కొడతారు. బట్ I just love spending time with you, Papa. I know. And I'm so glad you're on my show today. Thank you so much for having me. So, మన షో రిచువల్ నీకు తెలుసు కదా, స్టార్టింగ్ ది షో విత్ ద PJ of the day. So 90% of men stand on one leg every day. You know why? Why? Or when? Or how? 90% of men stand on their one leg every day. ఎప్పుడే? ఐ డోంట్ నో. ప్యాంట్ వేసుకునేటప్పుడు రా, ఒక కాలు తీసి ఇంకో కాలు పెట్టాలి కదా. మనం కూడా వేసుకుంటాం కదా. అవును, మనం వేసుకోమని చెప్పాను. 90% మెన్ అంటే ఇంకా ఓకే, నా ఇష్టం వచ్చింది స్పెసిఫై చేస్తాను. ఇంకా అలా అని చెప్పి వేరే కాదనా? నేను ఎవరు వద్దంటారు. నేను అదితిని ర్యాక్ చేసినంత ఐ డోంట్ థింక్ సో ఎవరు చేయరు. అదితిని ర్యాక్ చేయడం అంటే నాకు ఎట్లా అంటే సెయింట్ ఫ్రాన్సిస్ కాలేజ్లో తన సీనియర్ అన్న ఫీలింగ్లో నేను ఉంటాను. వాళ్ళ కాలేజ్లో యాంటీ ర్యాగింగ్ ఉంది. బట్ యా, సోనీ తర్వాత మళ్ళీ వాళ్ళ అన్నయ్య సాకైతే ర్యాగింగ్ చేసేది. అదితి అలా అలా ఎన్నో అదితి. సో అదితి, మా మధుర ఆడియోలో నువ్వు ఒక సూపర్ డూపర్ హిట్ సింగిల్ పాడావు. అవును, మై డ్రీమ్స్ అని. దట్ ఈస్ వన్ ఆఫ్ మై ఫేవరెట్ సాంగ్స్. అంటే ఒకరోజు ర్యాండమ్ గా విని చాలా నచ్చి ఆ రోజు మొత్తం లూప్ లో విన్నాను నీ పాట. థ్యాంక్ యూ. కెన్ యూ స్టార్ట్ దిస్ షో విత్ దట్ సాంగ్? యా షూర్. సో దిస్ సాంగ్ ఈజ్ యాక్చువల్లీ కంపోజ్డ్ బై మార్కస్ అండ్ I'll sing a few lines of that song. అలలు కళలు కదిలిన శిలలు చూస్తున్నా ప్రతి దిశ, తెరలు పొరలు తెరిచిన కథలే కాలుల్లో పదనిస, ఎలా మొదలైనదో కనే కళ, ఇలా ఎదురైనది తనే కదా పదా. సూపర్, యే. థ్యాంక్ యూ. సో అదితి, టెల్ మీ, అసలు ఇండియా ఎందుకు వద్దాం అనుకున్నావు? ఎప్పుడు వద్దాం అనుకున్నావు? యుఎస్ నుంచి కట్ చేస్తే నువ్వు ఇండియాలో వచ్చేసావు, కాలేజ్ స్టార్ట్ చేసావు, సినిమాలోకి పాడేసావు. ఐ థింక్ నీ కెరియర్ స్టార్టింగ్లోనే సిద్ శ్రీరామ్తో డ్యూయట్ పాడేసావు. మెల్లమెల్లగా గుండెల్లో చూసావు, ఆ పాట తలుచుకుంటే ట్యూన్లోనే వచ్చేస్తుంది. సో హౌ డిడ్ ఆల్ దిస్ హ్యాపెన్ ఇన్ అ స్పాన్ ఆఫ్ 2 years? ఇట్లా అయిపోయింది ఎవ్రీథింగ్. సో టెల్ మీ అబౌట్ యువర్
My journey. Your journey. వెల్ ఐ వాజ్ బోర్న్ హియర్ మచిలీపట్నంలో పుట్టాను అండ్ పెరిగిందంతా యూఎస్లో పెరిగాను అండ్ దెన్ యూఎస్లో 2015లో పాడుతదిగా జరిగింది. 2015 సిరీస్ పాడుతదిగాలో ఐ వాజ్ అ పార్టిసిపెంట్ అండ్ ఐ థింక్ 4 rounds ప్రీ సెమీఫైనల్స్లోని ఎలిమినేట్ చేసేసి ఫస్ట్ బయటికి వెళ్ళిపోన్నారు. సో ఎలిమినేట్ చేసేసాక లైక్ ఐ థాట్ లైక్ ఐ కుడ్ డూ బెటర్ అండ్ ఎందుకంటే నాకు సింగింగ్ అనేది చిన్నప్పటి నుంచి ఇష్టం. మై మామ్ యూస్ టు సింగ్. మై మామ్ హ్యాస్ అ వెరీ గుడ్ వాయిస్. ఎవరు ట్రైన్ చేయలేదు మా మమ్మీని, బట్ లైక్ మా మమ్మీ ద్వారా వాయిస్ వచ్చింది నాకు అని తెలుసు. ఇంట్లో అందరికీ తెలుసు పాడతాను, అట్లీస్ట్ చిన్న చిన్న శ్లోకాలు ఏదో ఒకటి పాడుతూ ఉంటుంది చిన్నప్పటి నుంచి. సో ఆ పాడుత దగ్గర నుంచి ఎలిమినేట్ అయిపోయాక ఐ థాట్ ఐ షుడ్ డూ బెటర్. నన్ను నేను ఇంప్రూవ్ చేసుకోవాలి. వై టు బ్లేమ్ ఇట్ ఆన్ దెమ్. ఇప్పుడు నన్ను ఎలిమినేట్ చేశారు, నన్ను టార్గెట్ చేశారు, ఇవన్నీ పక్కన పెట్టేసిన మనలో మనం ఇంప్రూవ్ చేసుకుంటే లెట్స్ ట్రై, వై నాట్ అని చెప్పి ఐ ప్రాపర్గా ఒక గురుగారి దగ్గర జాయిన్ అయ్యి ఐ యూస్ టు లెర్న్ ప్రాపర్ మూవీ సాంగ్స్. ఇప్పుడు నాకంటూ ఒక కొత్త సెట్ పెట్టుకుని ఆ పాటలన్నీ నేర్చుకునేదాన్ని, ప్రాపర్గా పాడేదాన్ని. అండ్ దెన్ ఐ స్టార్టెడ్ డూయింగ్ షోస్ యూఎస్లో విపరీతంగా షోస్ చేశా. ఐ థింక్ ఒక 60-70 షోస్ ఇన్ అ స్పాన్ ఆఫ్ 1-2 years. ఉగాది, సంక్రాంతి, దీపావళి, ఆట తానా నాట, పండగ వేసుకున్నాం అనమాట. మామూలుగా కాదు, లోకల్ టాలెంట్ అని చెప్పి దే యూస్ టు గివ్ మీ లాట్స్ ఆఫ్ ఎంకరేజ్మెంట్ అండ్ లాట్స్ ఆఫ్ ఆపర్చునిటీస్. ఒక దగ్గర స్టార్ట్ అయింది, అలా స్ప్రెడ్ అయింది. సో అమ్మాయి బాగా ఆడుతుంది, న్యూ జెర్సీలోనే ఉంటుంది అమ్మాయి అని చెప్పి అలా వెళ్ళిపోయి ఐ యూస్ టు గో అండ్ డూ లాట్స్ ఆఫ్ షోస్ అరౌండ్ ద కంట్రీ. ఐ డిడ్ మెనీ షోస్. 12th వచ్చేసరికి ఐ జస్ట్ టోల్డ్ మై డాడ్ నాకు ఇట్లా ప్లేబ్యాక్ పర్సూ చేయాలని ఉంది అండ్ ఐ వాంట్ టు సీ హౌ వెల్ ఐ కెన్ డూ. ఒకవేళ వర్కౌట్ అవ్వలేదనుకో నేను మళ్ళీ వెనక్కి వచ్చేసి చదువుకుంటాను. అందులోనే 12th లో ఉన్నప్పుడే నేను ఇండియా వచ్చేస్తా అని చెప్పాను నేను. ఐ టోల్డ్ మై మామ్ అండ్ డాడ్ అండ్ మై డాడ్ వాజ్ మోర్ దెన్ హ్యాపీ. హీ వాజ్ లైక్ నేను ఈ డ్రీమ్ని పర్సూ చేస్తానంటే ఎవరు వద్దంటారు, ఇండియా ఇస్ లైక్ ఇట్స్ ఆర్ కంట్రీ, చుట్టాలు చాలామంది ఉన్నారు కూడా, నువ్వు వెళ్ళి పర్సూ చేయి, నీకు నచ్చలేదనుకో వెనక్కి వచ్చేసాయి. బికాజ్ మేము ఇక్కడే ఉంటున్నాం. మా తమ్ముడు హై స్కూల్ అయ్యేదాకా మూవ్ అయ్యే ప్రసక్తే లేదు మా మమ్మీ డాడీ. సో మేము ఇక్కడే ఉంటాం ఇంకో 2-3 years. యూ కమ్ బ్యాక్ అండ్ యూ ట్రై, ఆల్ ఓపెన్, గివ్ యువర్ బెస్ట్ షాట్. ప్లేబ్యాక్ కానీ అలానే డిగ్రీ కూడా జాయిన్ అవ్వు, నువ్వు చదువులు మానేకు. బికాజ్ ఒకవేళ గ్యాప్ వస్తే చదువు ఎస్పెషలీ ఆగిపోతుంది. అండ్ ఒకవేళ ప్లేబ్యాక్ మంచి వేలోనే వెళ్తుంది అనుకో, నీకు డిగ్రీ కూడా ప్యారలల్గా వెళ్తూ ఉంటుంది కదా. సో యూ డూ ప్రాపర్ మేనేజ్మెంట్ డిగ్రీ అని చెప్పి ఐ జాయిన్డ్ ఇన్ ఫ్రాన్సిస్ BMS. సో BMS చేస్తూ ఐ వెంట్ ఇన్ టు ప్లేబ్యాక్ అండ్ మా మధుర శ్రీధర్ అంకుల్ ఈజ్ యాక్చువల్లీ మధుర అంకుల్ అంటూ ఉంటుంది, మధుర ఆడియో కాబట్టి మధుర అంకుల్ అంటే. సో శ్రీధర్ అంకుల్ ఈజ్ యాక్చువల్లీ మై డాడ్స్ కొలీగ్ వెన్ ఐ వాజ్ అ కిడ్. నేను చంటప్పుడు బేబీ ఉన్నప్పుడు మా డాడీ కొలీగ్ అంకుల్. సో మై డాడ్ ఐ థింక్ అయితే ఈ ప్లేస్ నీకు మంచి ఇంటి ఫీలింగ్, లిటరల్లీ నాకు ఇల్లనే. సో ఒక 15 years తర్వాత మై డాడ్ జస్ట్ కాంటాక్టెడ్ అండ్ జస్ట్ గాట్ సమ్ అడ్వైస్ ఫ్రమ్ అంకుల్. ఇట్లా మా అమ్మాయి పాడుతుంది, షీస్ ప్లానింగ్ టు పర్స్యూ, వాట్స్ యువర్ టేక్ ఆన్ ఇట్ అని. సో అంకుల్ వాజ్ మోర్ దెన్ హ్యాపీ. హీ ఒక డెమోస్ పంపాను నేను పాడింది కొన్ని, అంకుల్కి చాలా నచ్చాయి. హీ సెడ్ యూనో లెట్స్ ట్రై, నాకు తెలిసిన కంపోజర్స్ దగ్గర తీసుకెళ్తాను అది తిని, దే లైక్ హర్ వాయిస్ they'll make her sing అని. Then I sang a few devotional albums. సునీల్ కశ్యప్ గారికి దుర్గమాత పాట పాడాను. అలా ప్రైవేట్ ఆల్బమ్స్ పాడుతూ అలా రెఫరెన్సెస్ ద్వారా అమ్మాయి వాయిస్ బాగుందని పంపించడంతో అలా ఇలా స్టడీ అయ్యాను అనమాట. సూపర్. సో నువ్వు మూవీస్కి పాడిన పాటలో వాట్ వాజ్ ద ఫస్ట్ సాంగ్? మై ఫస్ట్ సాంగ్ వాజ్ యాక్చువల్లీ ఫస్ట్ సాంగ్ దట్ గాట్ రిలీజ్డ్ ఆర్ ద ఫస్ట్ సాంగ్ దట్ ఐ సాంగ్? రెండు. ఫస్ట్ సాంగ్ దట్ ఐ సాంగ్ వాజ్ యాక్చువల్లీ ఫర్ ద మూవీ ప్రెషర్ కుక్కర్. నీ హృదయం అని ఒక పాట సునీల్ కశ్యప్ గారికి పాడాను. దట్ వాజ్ ద ఫస్ట్ సాంగ్ ఐ ఎవర్ సాంగ్. ద ఫస్ట్ సాంగ్ దట్ ఎవర్ రిలీజ్డ్ వాజ్ కవచం అనే సినిమాలో 4 పెదవులు అనే పాట తమన్ గారి మ్యూజిక్. వావ్. సో నీ డెబ్యూ సాంగ్ రిలీజ్ అయింది తమన్ గారి ద్వారానే. యా, awesome. That was my debut. So let's get into our first round. It's called Dumb Songs. Dumb songs, okay. So dumb charades, but పాటల పేర్లు. Okay, సో నేను నిన్ను 3 questions అడుగుతా, నువ్వు నన్ను 3 questions అడగాలి. ఓకేనా? సో నేను స్టార్ట్ చేస్తున్నా. అది 1 2 words. రెండు words. సెకండ్ వర్డ్ డాన్సర్. బుట్ట బొమ్మ. ఫస్ట్ సెకండ్ వర్డ్ బొమ్మ. బొట్టు అమ్మాయి. తిలకం సెకండ్ వర్డ్ బొమ్మ, ఫస్ట్ వర్డ్
బొమ్మ పంచదార బొమ్మ పంచదార బొమ్మ సినిమా ప్రేమ లవ్ సినిమానా? పాతదా కొత్తదా? మీడియం. బొమ్మనా? పంచదార బొమ్మ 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 ఇలానా? ఏంటి షేప్ షేప్ షేపా? ఐడియా రావట్లేదు సారీ. ఒక క్లూ ఇస్తా. ఆ ఆల్బమ్ లవ్ అనే దానికి మారు పేరు. ఆల్బమ్ సూపర్ హిట్ ఆల్బమ్. అన్ని ఆల్బమ్ హిట్ లేవు సోనీ. చెప్పనిస్తావా లేదా? ఓకే. ఆ మూవీ ఒక అమేజింగ్ పేర్కి లవ్ పునాది. ఏంటి అది? కుండనా? ఫస్ట్ వర్డ్ ఫస్ట్ హాఫ్ కుండ కున్. సెకండ్ వర్డ్ బొమ్మ బొమ్మ కుందన బొమ్మ. సోనీ రైట్. అసలు వాట్ క్రియేటివిటీ సోనీ, నువ్వు అసలు గ్రేట్ సోనీ. చలో సో 1 లైన్ ఫర్ అస్. ఆ పాట నువ్వు పాడాల్సిందే. కుందన బొమ్మ కుందన బొమ్మ కుందన బొమ్మ కుందన బొమ్మ ఓ కుందన బొమ్మ కుందన బొమ్మ కుందన బొమ్మ నువ్వే మనసుకి వెలుగమ్మ. సూపర్. సో ఇప్పుడు యోర్ టర్న్. నువ్వెంత బాగా యాక్ట్ చేస్తావో నేను కూడా చూస్తాను. అంటే నా యాక్టింగ్ స్కిల్స్ని నువ్వు శంకించావు కదా, ఇప్పుడు నేను శకలక బేబీ చేస్తాను నీ యాక్టింగ్ స్కిల్స్ని. ఓకే. ఏ చైల్డ్ ఆర్టిస్ట్ సరిగ్గా ఎలాగా చైల్డ్. ఓకే. 4 words. ఫస్ట్ అలా గాలి. ఫస్ట్ వర్డ్ గాలి. సెకండ్ గాలి వాటుగా గాలి ఓ గులాబీ అంతే మాయమైనదే నా గుండెకు తగిలి పిండేసో యు గెస్ రా అగైన్. ఓకే. సినిమా ఒకటే సినిమా కానీ ముక్కలుగా చెప్తున్నావు. ఫస్ట్ ముక్క, సెకండ్ ముక్క ఆయాస కారం. ఫస్ట్ వేణువా? కృష్ణుడు ఫ్లూటు జింక క్రిష్ కారం క్రిష్ ఏంటి చెప్తాను నువ్వు మొత్తం సరిగ్గా. ఓకే. ఫ్లూట్ ఎవరు వాయిస్తారా? కృష్ణుడు. కృష్ణ కారం తీసేసి ప్రస్తుతానికి కృష్ణుడా? సెకండ్ వర్డ్ ఏంటి? కృష్ణార్జున్ యుద్ధం. ఫస్ట్ వర్డ్ ఇది. శ్రీ కృష్ణ శ్రీ కారం శ్రీకారమా? శ్రీకారం సినిమాలో పాట ఏ పాటే? వస్తే నీకు అసలు ఏదో మారుమూల గ్రామంలో 4th లైన్లో 65th స్ట్రీట్లో 332nd గజంలో ఉన్న పాట కూడా తెలుస్తుంది కానీ ఈ పాట తెలీదా? కరెక్ట్. వెయిట్. వస్తానంటివో పోతానంటివో పాట తెలుసు కానీ అది శ్రీకారం అని తెలియదే. సినిమా రిలీజ్ అవ్వలేదు, నాకు ట్రైలర్ చూడలేదు, ఏం చూడలేదు. పాట ఒక్కటే తెలుసు. ఆ పాట తెలుసు కానీ ఎవరు పాడారో తెలుసు. పాట ఎవరు పాడారు? నూతన మోహన్ పెన్సిల్ దాస్ గారు పాడారు. ఎవరు మ్యూజిక్ చేశారు? మీకి జమీర్ గారు. క్షమించేసామన్నమాట. ఇంత అప్డేటెడ్ ఉన్నావు కానీ సినిమా తెలియదు కాబట్టి గుంజిలు తీయమని అందాం అనుకున్నా కానీ అంత టైం లేదు. సో లైట్ అంతే కదా. నువ్వు తీపిస్తున్నా సోనీ తెలుసా? తీపిస్తే తింగరానే తీస్తాను నేను గుజ్జి. ఇంత క్యూటే అది. చిన్నప్పుడు అంతా నేను అక్క అని పిలిచేది, నేనే మానిపించాను. చిన్నప్పుడు 2 ఏళ్ళ క్రితం. అవునే, అది నీ చిన్నప్పుడే. దాని తర్వాత నువ్వు చాలా ఎదిగావు.
నువ్వు చాలా ఎదిగావు పార్దు. ఇక్కడ కాదు, ఇక్కడ ఇక్కడ కూడా ఎదిగావు చాలా. అక్క నుంచి ఒసేయ్ బర్రే పంది ఏంటి దున్నపోతా కొచ్చావుగా. సో ఆ మాత్రం ర్యాగింగ్ చేయాలి. ఈ షోకి నేను పిలిచింది ఎందుకంటే ఆన్ స్క్రీన్ తనివి తీరా ర్యాగింగ్ మధ్య మధ్యలో నేను అలా పొగుడుతూ ఉంటా. అది నిజంగా అంత ఫేక్ ఆడియన్స్. అండర్స్టూడ్. సో యువర్ టర్న్. ఒకటే వర్డ్. ఏంటది? షలోనా? హలో వీణ సితారా. వెయిట్ అందులో బా తెలుసు సాంగ్ నో బా పాడినా వద్దు. నాకు తెలుసా పాట. ఒక్క నిమిషం. యాజన్ నిజార్ పాడాడు కాదా సితారా మూవీలో? యాజన్ ఓ పాత సితారానా? ఓ వెయిట్. పాట కిస్సా అది? కళ్ళు. హీరోయిన్ చెప్తున్నావా? పెద్ద కళ్ళు. డాన్సర్ భానుప్రియ గారా? భానుప్రియ గారు. అవును. పాడేనా? వద్దు, పాడేస్తా. ప్లీజ్ పాడేస్తారు. ఇప్పుడు పాటను ఎక్స్ప్లెయిన్ చేయాలా, సినిమాని ఎక్స్ప్లెయిన్ చేయాలా? ఈ పిల్ల ఏంటిది అంటే నువ్వు ఓడిపోయావని చెప్పి నన్ను ఓడిస్తున్నావా? ఓకే ఓకే, పాటను ఎక్స్ప్లెయిన్ చేయి. 2 సెకండ్ హాఫ్. పాట మాట సెకండ్ హాఫ్. పాట అదేనా? 1 2 ఇద్దరం కలిపి 1 2 3 4. జిలిబిలి పలుకుల చిలిపిగా పలికిన ఓ మైనా మైనా, తలగరి మనపుల నగవుల చిలికిన ఓ మైనా మైనా, మిలమిల మెరిసిన తార మిన్నుల విడిన సితార, మిలమిల మెరిసిన తార మిన్నుల విడిన సితార, మధువుల పెదవుల మమతలు విరిసిన ఓ మైనా ఓ మైనా, కలతను పెంచకు కలతను దాచకు ఏమైనా ఓ మైనా. సూపర్, బాగా చెప్పాను. నేను చాలా బాగా చెప్పావు. సింక్లో చెప్పా. అంటే వాష్ బేసిన్ సింక్ అనుకునేవు. అంటే నువ్వు ఇంకా ఎదగలేదు కదా పార్థు. సింక్ అంటే మన ఇద్దరం సింక్ SYNC కాదు, అంటే మునిగిపోయే సింక్ కూడా కాదు. SYNC. యప్. ఓకే, సో నెక్స్ట్ మై టర్న్. సినిమా అవన్నీ లైట్. సింగర్ పాడుతున్నాం. సినిమా పేరు. సినిమా తీసేసాయి. నువ్వు. టిష్యూ. బ్లూ నీలం. ప్లాస్టిక్ బ్యాగ్. ప్లాస్టిక్ సంచి. కవర్. సాంగ్ కవర్. సింగింగ్ కవర్. నువ్వు పాడిందా? ఏమైపోయావే నీ వెంటే నేనుంటే, ఏమైపోతానే నువ్వంటూ లేకుంటే, నీతో ప్రతి పేజీ నింపేసానే తెరవక ముందే పుస్తకమే విసిరేసావే. సో ఎపిసోడ్ చూస్తున్న వాళ్ళు నేను ఏమైపోయావే సాంగ్ కవర్ చేసుకున్నాను. ప్లీజ్ గో అండ్ వాచ్ దట్ సాంగ్. సో ఇలా కూడా ప్రమోట్ చేయొచ్చు అని కవర్ చూపించి కవర్ స్టార్ క్రియేటివిటీ అసలు తట్టుకోలేదు. క్రియేటివిటీ రా ఆఫ్టర్ 6 episodes ఆఫ్ కంటిన్యూస్ షూటింగ్. సూపర్. ఓకే, ఇప్పుడు చెయ్యి. యాక్టింగ్ మాత్రమే చెయ్యి. ఓకే. అబ్బా కమల్ హాసన్. 4. 4వది చివరిది. రన్. తెలుగులో పరుగు. ఉరకడం. పరుగే. 3rd దారి.
ఎలా పరిగెడతామా? ఎక్కడ పరిగెడతాం? ఏమిటది? పరిగెట్టిన తర్వాత పడిపోయాడా? ఫస్ట్ది, సెకండ్ది. ఫస్ట్ సెకండ్ సేమ్. తూనీగా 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 ఎందాక పరిగెడతావే రావే నా వంక దూరంగా పోనీకా ఉంటాగా నీ వెనకాలే రావే సాయంగా. తూనీగా తూనీగా అసలు ఎవరిని మోసం చేయదండి. ఈ పాటలో ఉన్న వాళ్ళిద్దరు ఇంకా ఫ్రెండ్స్ లేరో తెలియదు కానీ ఈ పాట మటుకు ఫర్ ఎవర్ నా ఫ్రెండ్. అవునా? ఎస్, దట్ ఈస్ ద ఫస్ట్ సాంగ్ ఐ లెర్న్డ్ అండ్ పర్ఫార్మ్డ్ ఆన్ స్టేజ్. అవునా? తూనీగా తూనీగా మూవీ సాంగ్. వావ్, క్రేజీ సోనీ. సో ఈ రౌండ్ చక్కగా ఆడావు పాప. థ్యాంక్ యూ. సో అదితి, నువ్వు అప్పుడే వచ్చావు, మెల్లమెల్లగా సాంగ్ హ్యాపెండ్, రికార్డింగ్ అండ్ ఆల్ ఒక ఎత్తు. హౌ డిడ్ యూ ఫీల్ పర్ఫార్మింగ్ లైవ్ విత్ సిద్ శ్రీరామ్? ఓకే, దాట్ ఈస్ లైక్ ఏమంటారు, అన్ఫర్గెటబుల్. ఐ వాజ్ యాక్చువల్లీ అ ఫ్యాన్ ఆఫ్ సిద్ శ్రీరామ్. ఎప్పుడంటే యాడికే యాడికే ఆ టైం నుంచి, తన ఫస్ట్ సాంగ్ డెబ్యూ నుంచి సిద్ శ్రీరామ్ని వినుకుంటూ ఐ గ్రూ అప్. బికాజ్ ఐ వాజ్ లైక్ ఇన్ వాట్ 6th or 7th చదువుతున్నాను. ఆయన ఫస్ట్ సాంగ్ పాడినప్పుడు పిచ్చ ఫ్యాన్ ఉంటుండే నాకు. బికాజ్ హిస్ వాయిస్ వాజ్ సంథింగ్ డిఫరెంట్. పిచ్చ ఫ్యాన్ ఉంటుండే నేను. నాకు పిచ్చ ఫ్యాన్ ఉంటుండే నేను బికాజ్ ఐ రియలీ అడార్డ్ హిస్ వాయిస్. అండ్ దెన్ మెల్లమెల్లగా హ్యాపెండ్. ఐ డోంట్ నో, అసలు ఇన్ అ గ్లిమ్స్ ఇట్ హ్యాపెండ్. అండ్ మదర్ అంకుల్ వాజ్ లైక్ హ్యూజ్ సపోర్ట్ ఫర్ దట్. బికాజ్ తనకి నా వాయిస్, అంకుల్కి నా వాయిస్ నచ్చింది బాగా ఫర్ దట్ టు హ్యాపెన్. అండ్ దెన్ సిడ్ ఆల్సో లైక్ మై వాయిస్, ద కంపోజర్ లైక్ మై వాయిస్, ఎవ్రీ వన్ లైక్. ఇంకా ఫైనల్గా ఉంచేసుకుందాం ట్రాక్ అని చెప్పి అలా ఉంచేసారు మెల్లమెల్లగా. సో ఇట్ వాజ్ వన్ ఆఫ్ మై హ్యూజ్ ఏమంటారు లక్కీ మూమెంట్స్ అనమాట. సో మీ కాలేజ్లో రెస్పాన్స్ ఏంటి? నువ్వు వచ్చావో లేదో? యాక్చువల్లీ నేను అప్పుడే వచ్చాను, జాయిన్ అయ్యాను. నా క్లాస్లో కూడా ఫుల్గా ఐ నెవర్ టాక్ టు ఎనీవన్. అంటే నేను ఒక గ్రూప్ మెయింటైన్ చేస్తే ఒక 3-4 పీపుల్తో. యాటిట్యూడా నీకు? యాటిట్యూడ్ కాదే, అందరితో మాట్లాడి ఇంకా ఎవరికి వాళ్ళ గ్రూప్స్ ఉంటే. అది నీకు యాటిట్యూడ్ ఆల్టిట్యూడ్లో ఉంది. ఎవరికి ఆల్టిట్యూడ్ నుంచి ఆల్టిట్యూడ్కి వచ్చింది కదా, ఆల్టిట్యూడ్లోనే మెయింటైన్ చేస్తుంది నువ్వు. సర్లే, ఇప్పుడు ఏంటంటే నేను కాలేజ్ జాయిన్ అయ్యే టైంకి ఎవ్రీ వన్ వాజ్ ఆల్రెడీ స్టార్టెడ్. అప్పటికి కాలేజ్ స్టార్ట్ అయిపోయి 2 months అయింది. లేట్గా జాయిన్ అయ్యాను. అప్పటికే ఫ్రెండ్స్ అయిపోయారు, గ్రూప్స్ ఆల్రెడీ చేసేసుకున్నారు. నేను ఒక గ్రూప్లో దూరా. సో అలా అండ్ మెల్లమెల్లగా హ్యాపెండ్. ఐ టోల్డ్ ఎవ్రీ వన్ ఇలా పాడాను సిద్ శ్రీరామ్ తోటి. అంటే అప్పటికే హీ వాజ్ టాప్లో ఉన్నాడు సిద్ శ్రీరామ్. యా, సో ఇట్ వాజ్ అ హ్యూజ్ క్రేజీ యాక్చువల్లీ. చాలామంది డింట్ ఎక్స్పెక్ట్. అండ్ ఇట్ హ్యాపెండ్. అండ్ దెన్ మెల్లమెల్లగా సిద్ శ్రీరామ్తో పాడుతున్నారు అనేది ఐ గాట్ టు నో 1 week బిఫోర్. నాకు ఇలా సాంగ్స్ సెపరేట్గా రిలీజ్ చేస్తున్నాము, దానికంటూ చిన్న ఆడియో రిలీజ్లా పెడుతున్నాము ఇన్ హై లైఫ్, అల్లు అర్జున్ గారి పబ్లో. అల్లు శిరీష్ ఇస్ గుణకం, నిహారికాస్ గుణకం. సిడ్ విల్ కమ్ అంటే సిడ్ డజంట్ కమ్ టు పర్ఫార్మెన్స్. అంటే యూజువల్గా రారు ఆడియో రిలీజెస్కి, దేనికి రారు. ద ఫ్యాక్ట్ దట్ హీ కేమ్ అండ్ ద ఫ్యాక్ట్ దట్ హీ యాక్సెప్టెడ్ టు సింగ్ నెక్స్ట్ టు మీ పీక్స్. ఇంకా నాకైతే హ్యాపీనెస్. ఐ వాజ్ హై లైఫ్లో ఫుల్ హై ఉండే నేను అనమాట, మామూలు హై కాదు. అండ్ ఆ పాట ప్లే అవుతుంటే నా కళ్ళమంటే ఇట్లా నీళ్ళగారుతాం. లైక్ డూడ్, ఇస్ దిస్ రియలీ హ్యాపెనింగ్? బికాజ్ నా డ్రీమ్ కదా అది. లైక్ నిజంగా ఇది జరుగుతుందా అన్నంత ఇదిలో ఉండే నేను. సో ఫ్రమ్ దేర్ టు మైల్స్ ఆఫ్ లవ్, you've sung a lot of songs with Sid. Yeah, so Miles of Love is my second song. Okay. So appudu మెల్లమెల్లగా and Miles of Love is again trending. తెలియదే. So సిద్ శ్రీరామ్తో సెకండ్ సాంగ్ కూడా పాడేసారు. And he texted me separately, he followed me on Instagram. ఇంకా అక్కడ నేను సరేలే, ఇంకెక్కువ మాట్లాడకు, చాలా మంది జెలస్ అవుతారు ఇక్కడ. మూవింగ్ ఫార్వర్డ్, మనం మన సెకండ్ రౌండ్కి వెళ్ళిపోదాం. దట్స్ కాల్డ్ రైమింగ్ బ్లాంక్స్. సో ఇప్పుడు మెల్లగా డాష్లో కొత్త రంగు నింపావే అంటే నువ్వు డాష్ ఫీల్ చేయాలి, కానీ నేను పాడి వినిపించాను నీకు ఆ పాట. లైక్ మెల్లగా డాష్లో కొత్త రంగు నింపావే, అలా అలా డిస్గస్టింగ్ గా. ఓకే, నువ్వు నవ్వకుండా డిస్ట్రాక్ట్ అవ్వకుండా ఆ పాట ఏంటో గెస్ట్ చేయాలన్నమాట. హియర్ వి గోరా. నా డాష్ పాదాలు డాష్కి పాఠాలు. ఏంటి? నా డాష్ పాదాలు డాష్కి పాఠాలు. డాష్ పాదాలు డాష్కి పాఠాలు. నా ఏ సినిమా చెప్పగలవా? నువ్వు నాకు నచ్చావు. సూపర్ హిట్ మూవీ.
నాకు నచ్చవు నా డాష్ పాదాలు నా డాష్ పాఠాలు సే ఏ అసలు సాంగ్ స్టార్టింగ్ ఏనా ఇది సాంగ్ టైటిల్ ఫస్ట్ లైన్ ఇది ఆ పాటలో ఫస్ట్ లైన్ ఇది నా చెలియ పాదాలు హంసనక్క హంసనక్క కుక్కేం కాదు హంసనక్క పిల్లి కుక్క ఏమిటా ఏంటి ఒక నా చెలియ అదే చెలియనే కదా నువ్వు ఫైనల్ ఆన్సర్ చెప్పు నేను ఎస్ ఆర్ నో చెప్తా ఒకసారి మళ్ళీ డాష్తో నా డాష్ పాదాలు డాష్కి పాఠాలు నా చెలియ పాదాలు హంసలకు పాఠాలు అంతేనా కమాన్ ఖబర్దార్ సూపర్ నెక్స్ట్ ఒక 100-120 సార్లు చూసి డాష్ కాడ కొంగు బట్టి లాగాడు who wrote this అమ్మా దట్ డైరెక్టర్ గారు ఒకసారి చెప్పు డాష్ కాడ కొంగు బట్టి లాగాడే కొంగు పట్టి లాగాడే గాడు వెయిట్ చెప్తానండు పాట చెప్తానండు గాడు కొంగు పట్టి వలపు కాడ వంగ తోట వలపు కాడ లాగాడే సూపర్ సూపర్ డాష్ లేనా అసలేం డాష్ వాట్ ఈస్ దిస్ డాష్ డాష్ మళ్ళీ చెప్పు ఈజీ అమ్మా వెరీ ఈజీ డాష్ లేనా అసలేం డాష్ సూపర్ హిట్ సాంగ్ రా ఇఫ్ యూ డోంట్ నో దెన్ ఏం సందేహం లేదా డాష్ లేనా అసలేం డాష్ అసలేం డాష్ లేదు ఐ డోంట్ నో దిస్ సాంగ్ ఒకసారి మూవీ పేరు చెప్పవా సోనీ నేను ఇప్పుడు తత్కారంలో చెప్పడానికి డాష్ డాష్ చెప్పడానికి చెప్తా లేనా అసలేం డాష్ మెలోడియస్ సాంగ్ బ్యూటిఫుల్ సాంగ్ లేనా అసలేం డాష్ అసలేం గుర్తు కాదు లేనా పాట మొత్తం వయ్యారంగా ఉంటుంది ఆ సింగర్ కూడా అంతే వయ్యారంగా ఉంటుంది సునీత గారు పాడారా గులాబీ సినిమాలోదా గులాబీ సినిమాలోదా చాలా హిట్ సాంగ్ అది గులాబీ సినిమాలో కాకుండా వెయిట్ అందంగా లేనా అసలే బాలేనా నీడు చూడు కననా సూపర్ సునీత గారు అంటే మినిమం డాష్ డాష్ చీకట్లోనా భయ్యా నేను బయటికి వెళ్తా చిన్నపిల్లలు సార్ ఇలా భయపెడతారు చిన్నపిల్లల్ని డాష్ డాష్ చీకటిలో ఐ డోంట్ నో బ్లాక్ అండ్ వైట్ టైమ్స్లో అసలు నెక్స్ట్ లెవెల్ సాంగ్ ఇప్పటికీ కూడా ఫుల్ ఫేమస్ సాంగ్ చీకటిలో అనతోడు అనకానా పట్టేల మనసైనది దొరుకుతుంది మనసైనది యా ఉండి చెప్తాను మసక మసక చీకటిలో మల్లె తోట నెక్స్ట్ సాంగ్ వేసుకోనా డాష్ డాష్ చాయ్ వేసుకోనా ఘుమా ఘుమా చాయ్ సకుబాయ్ నువ్వు రాసేసావు కదా లిరిసిస్ట్ కదా నువ్వు అంటే సింగర్ అనే అనుకున్నాను ఎన్ని రోజులు ఈరోజు లిరిసిస్ట్ కూడా పాటలు చాలా తెలుస్తుంది నాకు ఒక ఏమంటారంటే చాలా మంది ఎక్స్ప్లెనేషన్ పాట గెస్ట్ చేయి వేసుకోనా డాష్ డాష్ చాయ్ ఘుమా ఘుమా చాయ్ సిమిలర్ వర్డ్ వేసుకోనా గరం గరం చాయ్ సకుబాయ్ గరం గరం చాయ్ సక్కు బాయ్ కాదు గరం గరం చాయ్ సక్కు బాయ్ ఇప్పుడు నేను బాయ్ అంటే సక్కు అన్న బాయ్ అంటే ఆమె పేరు సక్కు అన్న సాకి అన్న సాకేత్ అన్న సాకేత్ నాకన్నా కాదు అంటే అందరినీ అన్నయ్య అన్నయ్య అని పిలిచి భాయ్ అని ఆటోమేటిక్గా వచ్చిందనమాట ఇప్పుడు నీ వయసు కన్నయ్య కన్నయ్య అని పిలిచే వయసు కాదు సో ప్రస్తుతానికి అన్నయ్య దగ్గర ఆగిపో నీకు నాకు 20 చాలా తేడా ఉంది నన్ను అక్క అని పిలిచేదాను ఈ ఇంటర్వ్యూ మీ మమ్మీ వాళ్ళు చూసిన తర్వాత నాకు కాల్ చేసి బంగారం అసలు నువ్వు ఎంత మంచిదానివిరా అని చెప్పి పొగడతలు కూడా వస్తాయి చెప్తా
కావాలంటే ఏం లేదు తర్వాత చెప్తా. మనం తర్వాత డిస్కస్ చేద్దాం. సూపర్, ఈ రౌండ్ కూడా చాలా చక్కగా ఆడేసావు. సో అదితి, నిజం చెప్పు, నీకెవరన్నా ఫారినేటివ్ బావ పైన క్రష్ ఉందా? అంటే అంత ఫీల్ తో బావ వచ్చాడు అమ్మ బావ వచ్చాడు అని వాడినా ఏంది సంగతి? వాట్ ఈస్ ద స్టోరీ? లేదు, అది యాక్చువల్లీ రఘువంశ గారు యుఎస్లో ఉన్నప్పుడు ఆయన నేషనల్ కాంపిటీషన్ జడ్జ్ చేయడానికి రఘువంశ గారు, చంద్రబోస్ గారు వచ్చారు. అండ్ ఫ్రమ్ దేర్ నాకు అలా పరిచయం అయ్యారు. నాకు సెకండ్ వచ్చింది నా ఆట ఐడల్ అని కాంపిటీషన్ జరిగింది అక్కడ, నేషనల్ కాంపిటీషన్. అందులో నాకు సెకండ్ వచ్చినప్పుడు రఘువంశ గారు గుర్తుపెట్టుకున్నారు. హీ న్యూ మీ, జస్ట్ అలా గుర్తుపెట్టుకున్నారు. నేను ఇక్కడ ఇండియాకి వచ్చాక ఐ టోల్డ్ ఇట్లా ఇండియా వస్తున్నాను, ఐఎమ్ పర్సూయింగ్ మ్యూజిక్ సార్, ఏమైనా ఆపర్చునిటీ ఉంటే చెప్పండి, ఐ డెఫినెట్లీ కమ్ అండ్ సింగ్ అని. అండ్ వెన్ హీ టోల్డ్ మీ ఇలాగ ఒక పాట ఉంది, పలాస అని ఒక మూవీ చేస్తున్నాను, పాట ఉంది పాడాలి అని చెప్తే ఐ వెంట్ అండ్ సాంగ్. ఆయన ఒక విపరీతమైన విలేజ్ స్లాంగ్లో, నువ్వు అసలు ఎలా పాడతావు అలా కాకుండా కరెక్ట్ ఆపోజిట్లో వాడన్నారు. విసిరే వాయిస్ అసలు ఐ డోంట్ వాంట్ ఎనీ కంట్రోల్ ఇన్ ద వాయిస్, మైక్ ఒక అంగుళం దూరంగా ఉంటే పర్లేదు పాడు, నువ్వు అరిచి పాడన్నారు. నాకు అసలు ఏం జరుగుతుంది ఏం అర్థంగా, అప్పటికి నేను ఐటమ్ సాంగ్స్ ఏం పాడలే, అన్ని మెలడీసే, ఎవరు పిలిచినా మెలడీసే పాడాడు. సో దట్ వాజ్ మై కంఫర్ట్ జోన్. వన్ పర్సన్ దట్ మేడ్ మీ కమ్ అవుట్ ఆఫ్ మై కంఫర్ట్ జోన్ వాజ్ రఘుకుంచ సార్. అది పాడేటప్పుడు కూడా బావొచ్చాడు లప్ప బావొచ్చాడు, ఎంత బాగున్నాడు లప్ప బాగున్నాడు అలా పాడిచ్చారు ఆయన. ఒక ఏమంటారు ఆ యాక్సెంట్తో, ఆ ఊర్లో ఉన్న యాక్సెంట్తో. సో అది పాడాక ఐ గాట్ లాట్ ఆఫ్ రెస్పాన్స్. అది 1 million 2 million 3 million టచ్ అవుతుంది, మెల్లగా టచ్ అవుతుంది. ఒక్కసారి నీ పక్కన పడ్డాది లేదు చూడర పిల్ల, ఆ పాట రిలీజ్ అయిన వెంటనే బావొచ్చాడకి విపరీతమైన ఇది వచ్చింది అనమాట. అండ్ ఎనీ టీవీ ఛానల్, ఎనీ యూట్యూబ్, ఎంత మంది చేశారో, ఎన్ని ప్లేసెస్ లో ఈ పాట వస్తుందో. ఇట్స్ అ వెరీ వైరల్ సాంగ్. సో వన్ ఆఫ్ గుడ్ సాంగ్స్ ఇన్ మై. సో యువర్ వాయిస్ ఇస్ వైరస్ ఆదితి. అలా ఏం లేదు సోని, ఇంకేమని తెలియదు సోని. ఇంకా కంగ్రాచులేషన్స్. కాదు అదితి, నాకు ఒక డౌట్. నిజం చెప్పు, నువ్వు యుఎస్ లో పెరిగి రాలే కదా, ఊరికే టైం పాస్? ఎక్స్క్యూజ్ మీ, if you want me to talk like that, I could talk like ఇది కూడా ఫేక్ గానే అనిపిస్తుంది తెలుసా? బావొచ్చాడు అమ్మా బావొచ్చాడు, అది మాకు చాలా కన్విన్సింగ్ ఉంది. బై అంటే మరి కాకినాడ బేసిక్లీ. అవును, దానికి సంబంధం లేదండి, ఏదో ఒక రీజన్ చెప్తున్నా, చెప్పని. యుఎస్ యాక్సెంట్ అంతే ఏంటి? అలా బ్యాగ్ లో యుఎస్ లో వదిలేసి వచ్చా? యుఎస్ లోనే వదిలేస్తా, ఇది యుఎస్ లోకి వెళ్ళినప్పుడే ఓపెన్ చేస్తా యాక్సిడెంట్, మళ్ళీ మూసేసి మళ్ళీ ఇక్కడికి వస్తా. కాదు నిజంగా, అంటే నువ్వు అన్నేళ్ళు యుఎస్ లో పెరిగి వచ్చావు అని చెప్తున్నావు, నాకైతే నమ్మకం లేదు. మాక్సిమం చిన్నప్పుడు ఒక 5-6 times విజిటింగ్కి వెళ్ళిందేమో అని. రేపు ఎప్పుడు నీ హై స్కూల్ సర్టిఫికెట్స్ ఇవన్నీ చూపి. ఐ రియలీ కాంట్ బిలీవ్ అది. ఒక్కసారి ఏదైనా, నన్ను చాలా మంది అడుగుతారు, లైక్ వెన్ ఎవర్ ఐ పోస్ట్ సంథింగ్ విత్ యూ, ఏదైనా ఇన్స్టాలో టైం పాస్ కామెడీ వీడియోస్ అట్లా, తను నిజంగా యుఎస్ నుంచి వచ్చిందా, వేర్ ఇస్ ద యాక్సెంట్, తనకి ఎందుకు యాక్సెంట్ లేదు అని. ఐ థింక్ నీకు కూడా చాలా క్వశ్చన్స్ చాలా వచ్చిందండి. సో కాస్త మా జనాన్ని కన్విన్స్ చేయడానికి ఏదైనా యాక్సెంట్ లో మాట్లాడవా? నన్ను కూడా. బేసిక్లీ ఐ వాజ్ బ్రాట్ అప్ ఇన్ ది యుఎస్, అండ్ దెన్ వెన్ ఐ కేమ్ హియర్ I joined college, and then I understood that once I talk in this kind of accent, people think it's like, hey, you're just imitating ra, not convincible. How can you say that, bro? This is how I talk. Even at home, when my brother just came from America yesterday, and like even when I talk to him, I talk to him like this because I don't know, I'm more comfortable with him like when I talk like this. So okay, finally, okay. కొంతవరకు ఒక 1 year, ఒక అంగుళం వరకు ఓకేనా? సారీ, ఒక 1 year ఉండొచ్చు యుఎస్ లో. హై స్కూల్ ఒక్కటి ఫినిష్ చేసుకొని వచ్చు అక్కడ. తెలుగు టక్కని ఇలా మారుతుంటే నీకు అలా అనిపిస్తుంది, తెలుగు కూడా ఇలా మాట్లాడుతూ అప్పుడు ఇక్కడ ఇంగ్లీష్ మాట్లాడినప్పుడు కూడా నువ్వు ఇక్కడ వాళ్ళకంటే కూడా దరిద్రమైన యాక్సెంట్ అండ్ స్లాంగ్ తో మాట్లాడుతావు. అరే వాటర్ టైప్ లో మాట్లాడతావు కాబట్టి నాకు అంత సింక్ అవ్వట్లేదు అనమాట. బట్ జోక్స్ అపార్ట్, షీఈస్ వెరీ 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 బ్యాలెన్స్డ్ ఇన్ దట్ కేస్. తన వల్ల ఎవ్వరూ అన్కంఫర్టబుల్ ఫీల్ అవ్వద్దు అని చెప్పి కొన్నిసార్లు షీల్ డూ అ ఫేక్ యాక్సెంట్ టు మేక్ పీపుల్ కంఫర్టబుల్ అరౌండ్ హర్. అంటే ఈ అమ్మాయికి పొగరు, ఈ అమ్మాయి యాక్సెంట్ చూపిస్తోంది అలా అనుకోద్దని. ఐ నో దట్ డీప్ ఇన్ సైడ్ దట్ ఈస్ హర్ ఇంటెన్షన్. ఊరికే అలా ఏడిపిద్దామని అన్నాను. బట్ ఇట్ వాస్ సో నైస్. ఇట్లా కాసేపు నేను నేర్పించాక నీ గురించి మంచిగా మాట్లాడుతుంటే ఒక మంచి ఫీల్ వస్తుందిరా నాకు. సో లెట్స్ గెట్ ఇన్ టు అవర్ నెక్స్ట్ సెగ్మెంట్. ఇట్స్ గెస్ ద ప్రైస్. నువ్వు
సూపర్ మార్కెట్లకి వాటికి వీటికి వెళ్తా, వెళ్తావా? నేనే సూపర్, అయితే నీకు కాస్త ఈజీగానే ఉంటుంది అనుకుంటున్నాను. సో ఫస్ట్ ప్రోడక్ట్ వ్యాస్లైన్ చిన్న డబ్బా. ఐ థింక్ ఐ హ్యావ్ లైక్ 3-4 5 రూపీస్ 10 రూపీస్ ఉంటుంది. అదో ఇదో కాదు, ఇది కాదు, అదే ఇది, ఏదో ఒకటి చెప్పు. 5 రూపీసా? మీరు గెలుచుకున్నారు ఒక వ్యాజ్లిన్. హెల్ప్ చేస్తున్నారా? లేదు, ఇంకా కొంచెం నవ్వు అని చెప్తున్నారు. ఓకే. స్టిక్కీ నోట్స్ ఐ థింక్ ఒక 100. అంత కాస్ట్లీ స్టిక్కీ నోట్స్ ఎక్కడ కొంటున్నావు అమ్మా? దిస్ ఇస్ జస్ట్ 55 రూపీస్. 55. ఓకే. నిన్నెవడో బాగా లూట్ చేస్తాడు. ఏంటండి ప్రోడక్ట్లు ఏంటి? ఎవరికి తెలిస్తే ఇవన్నీ? వాటర్ బాటిల్ ఏమైనా పెట్టండి. ఏంటిది ఇంత? మెమరీ కార్డ్. ఎన్ని GB? 64 GBనా? 2000 2000 నీకు మెమరీ కార్డ్ కావాలో వద్దా? 2000 నీకు క్లూ ఇస్తా, అదుకు మేల. అదుకు మేలవా? ఒక 3000. అదుకు మేలవా? అవన్నీ చెప్పను, అయిపోయింది. యూ లాస్ట్ ఇట్ రా. హోప్స్ వదులుకో. 2000 ఎంత? కాదు, 3350 రూపీస్ అంట. పాపం మా కెమెరా వాళ్ళు ఇలాంటివి షూట్కి 3-4 మారుస్తారు. మీరు ఎంత ఎక్స్పెన్సివ్ ప్రోడక్ట్స్ వాడతారని నాకు ఇప్పుడే తెలిసింది. హ్యూజ్ రెస్పెక్ట్. స్పీకర్, బ్లూటూత్ స్పీకర్. JBL. మంచి బ్లూటూత్ స్పీకర్. JBL బ్లూటూత్ స్పీకర్. ఐఎమ్ థింకింగ్ అరౌండ్ 2000. 2000. ఎవరు తెలుసు? ఒక 5000 వేసుకో. 5000 వేసుకోవాలా? వేసుకో 5000. ఎక్కడ? నేను ఎప్పుడు వేసుకో. 5000. It is 8000 rupees. You got only Vaseline till now. Next product. ఇంగువ. ఇక్కడ కొడుతున్నది ఇంగువ ఘాటు. ఐఎమ్ థింకింగ్ నోట్లో ఎలా కాస్తా? వద్దే, థ్యాంక్స్. కాఫీ చాయ్ లాంటివి ఏవి లేవా? ఇంగువలు ఇస్తున్నారు. హెల్త్ కోసం రా. ఐ థింక్ ఇంగువ బెల్లం చాలా మంచిది, కల్పించేస్తావా? ఐ థింక్ 40 రూపీస్. 40 రూపీస్. ఇంగువ తినాలని ఉంది నీకు, అంతేనా? లేదే. నువ్వు రైట్ ఆన్సర్ చెప్పనందుకు ఇంగువ కూడా లేదు నీకు. అంతే. 75 రూపీస్ రా. వెరీ ఎక్స్పెన్సివ్ చాలా. జస్ట్ ఒక పించ్ చారులో వేయడం కోసం మొత్తం బాటిల్ కొనాల్సి వస్తే అసలు ఎంత లూట్ అయినట్టు. ఒక్క బాటిల్ ఒక 4 నెలలు వస్తుంది. 4 నెలలు వస్తుందా నీకు? నాకైతే 4 సంవత్సరాలు వస్తుంది. రోజు చారు ఎవడు చేసుకుంటాడు? మా ఇంట్లో చేసుకుంటారు. పచ్చి పులుసులు ఇవే చేసుకురా? రోజు చేసుకుంటాం, పక్క చారు చేసుకుంటాం. రోజు చారు ప్లస్ పచ్చి పులుసు. చారు అండ్ పచ్చి పులుసు రెండు చేసుకుంటా? రెండు చేసుకుంటాం. వినేటోడు ఉంటే చెప్పేటోడు ఏదైనా చెప్తాడంట. సో ఈ రౌండ్ చాలా చెత్తగా ఆడినందుకు మీకు ఏమీ లేదు. వాజ్లిన్ ఉంది పట్టుకెళ్ళి కూడా వద్దులేని. సో అదితి, కోకోకోలా, పెప్సీ, ఇంకా నేను క్వశ్చన్ కూడా అడగను. దాని గురించి చెప్పాలా? చెప్పి పాడతావో పాడి చెప్తావో నీ ఇష్టం. నీకు చాయిస్ ఇస్తున్నారా? చూస్ ద కరెక్ట్ ఆన్సర్. పాడి చెప్తా. కోకోకోలా పెప్సీ, కోకోకోలా పెప్సీ, కోకోకోలా పెప్సీ, ఈ మామ అల్లుడు సెక్సీ, అత్తారింటికేసి చల్లెకి దావా టాక్సీ. మిలిటరీ నాయుడు చూస్తే సుర్ర తుపాకుల పేలుడు. విక్టరీ అల్లుడు వస్తే జరా జరి చిరేజారుడు. సో ఈ పాట వన్ ఆఫ్ ది బిగ్గెస్ట్ హిట్స్. ఆఫ్టర్ మెల్లమెల్లగా నాకు నెక్స్ట్ వచ్చిన హిట్ కోకోకోలా పెప్సీనే, ఫ్రమ్ ద మూవీ వెంకీ మామ. అండ్ ఈ పాట నాకు తమన్ సార్ యాక్చువల్లీ ట్రాక్ పాడాను ఈ పాటకి నేను హయత్లో. తమన్ గారు, రమ్యక్క, కృష్ణన్న, మేము ముగ్గురం ఉన్నాము. రమ్యక్క ఫస్ట్ పాడేసిన తర్వాత నేను పాడాను. సో ఐ వాజ్ థింకింగ్ తననో నన్నో, లేదంటే నేను ట్రాక్ కాబట్టి ఉంటాను లేదో డౌట్ అని చెప్పి ఐ రియలీ డింట్ టేక్ ఇట్ ఇన్ టు మైండ్. నేను ఎప్పుడూ ఒకటి చేస్తా సోనీ, అంటే పాట ఎప్పుడైనా ఎక్కడైనా పాడినప్పుడు స్టూడియో అడుగు బయట పెట్టేసిన తర్వాత పాట మర్చిపోతాను నేను. బెస్ట్ ఇలా మర్చిపోతాను నేను. మళ్ళీ ఇంటికి వచ్చి ఏం పాడావమ్మా, ఒక అక్షరం ఒక లైన్ పాడంటే నాకు గుర్తులేదు, లిటరలీ గుర్తులేదు. ఎందుకంటే ఐ కంప్లీట్లీ కట్ ఇట్ ఆఫ్. అంతేగా. మళ్ళీ రిలీజ్ అవుతుంది పాట నీది అన్నప్పుడు ఒక్కసారి పాట పంపిస్తారు, ఒకసారి ఏం పాడానో కూడా గుర్తు తెచ్చుకోవాలి కదా అని చెప్పి అప్పుడు అడుగుతా. ఎందుకంటే నాకు
హ్యాబిట్ అది. ఐ రియలీ కట్ ఇట్ ఆఫ్. ఐ ఇమీడియట్లీ కట్ ఇట్ ఆఫ్. మర్చిపోతాను, మెమరీ కార్డ్ నుంచి తీసేస్తాను దాన్ని. 3,300 రూపీస్ ఎందుకు వేస్ట్ చేస్తుంది? ఎగ్జాక్ట్లీ. సో అలా పాడేసి బయటకు వచ్చేసి ఇంకా పాట బాగుంది అప్పుడే అనిపించింది, బాగా డిఫరెంట్గా ఉంది పాట, మంచి పాట, మందిగా ఉండొచ్చు. యాక్చువల్లీ గుర్తుండాలి, ఎందుకంటే కోకోకోలా పెప్సీ మామ అల్లుడు సెక్సీ అంటే వెంకీ మామ అని మాత్రం తెలుసు, ఎందుకంటే మామ అల్లుడు సెక్సీ అని పాడినప్పుడు ఐ వాజ్ లైక్ ఓకే వెంకీ మామ పాడేమో అని చెప్పి అర్థమైంది. సో ఆఫ్టర్ దాట్ ఇంకా వదిలేసా, పాట గురించి వదిలేసా, బయటకు వచ్చేసా. నెక్స్ట్ డే కాల్ వచ్చింది, కృష్ణన్న కరెక్షన్స్ పాడాలమ్మా ఒకసారి రావాలంటే. కరెక్షన్స్ ఏంటి, ఓ మై గాడ్ అనుకున్నా. కరెక్షన్స్ వస్తే మన లాంగ్వేజ్ ప్రకారం మన పాట మన వాయిస్ ఉంటున్నట్టు లెక్క అని లెక్క, కరెక్షన్స్ ఉంటాయి. సో నేను ఏం ఆనందమో రఘురామన్నకు కాల్ చేస్తాను. నేను రఘురామన్ అన్న ఇట్లా కరెక్షన్స్ పిలిచారన్నా అంటే, అన్న ఏమోనే మనకు తెలీదు, వెళ్ళి పాడరా బ్రహ్మాండంగా పాడరా. బేసిక్గా ఎగ్జైట్మెంట్ మొత్తం మట్టిలో కలిపేశాడు బ్రహ్మాండంగా. సో మనకు తెలీదే, వెళ్ళి పాడరా, బికాస్ ఈ డజంట్ వాంట్ టు ఇప్పుడు క్లౌడ్ లైన్లో పెట్టాలి తలుచుకోవట్లేదు, మనకు ఆడినప్పుడు మళ్ళీ మనకు బాధ వస్తుంది. సో వెళ్ళి పాడాను కరెక్షన్స్. వేరే పాటకి చిన్న కోరస్లా ఉంటే అది కూడా పాడా, ఎన్నాళ్ళకో అందులో బామ్మ అని వస్తుంది మధ్యలో, అది నేనే పాడా. సో అలా కరెక్షన్స్ పాడేసి వచ్చేసాను. దెన్ లేటర్ ఆన్ దే కాల్ మీ, దే టోల్డ్ మీ నీ వాయిస్ ఫైనల్ అయింది కోకోకోలా పెప్సీకి, సో మామ ఆడియో లాంచ్కి రావాలి అంటే, అప్పుడు ఇంకా క్లౌడ్ నైన్ నిజంగా క్లౌడ్ నైన్ నిజంగా క్లౌడ్ నైన్ ఎక్కా. అండ్ అంత క్రేజీ సాంగ్, ఒక అంటే ఫాస్ట్ సాంగ్, హిట్ సాంగ్ నువ్వు పాడావు అని అంటే నువ్వు యూల్ ఆల్రెడీ హ్యావ్ అ విజన్ కదా, ఎందుకంటే నువ్వు ఆ పాట విని ఉంటావు. సో ఐ డోంట్ నో, అంటే నాకు ఫస్ట్ పెద్ద హీరోయిన్ అదే పాట. వెంకటేష్ గారు, నాగ చైతన్య, రాశి ఖన్నా, పాయల్, దట్ వాస్ ద ఫస్ట్ బిగ్ హీరో. And I mean, it's good. Yeah, multi-star. It's a multi-starrer, so it was pretty big hit for me. Yeah. Super. Next round కి వెళ్ళిపోదామా? Done. సో మన నెక్స్ట్ రౌండ్ ఏంటంటే జంబ్లింగ్ వర్డ్స్. జంబ్లింగ్ వర్డ్స్ అంటే పేరుని ఖూనీ చేయడం బేసిక్గా. ఓకే. ఇప్పుడు మళ్ళీ లిప్సీ, నిన్నే రోజు ఎవ్రీడే నిరంతర వార్త శ్రవంతి, నువ్వు యూఆర్ నిరంతర వార్త లిప్సీ. సో లిప్సికా పేరుని కసిలిప్గా మార్చాము, అది చాలా వైరల్ వెళ్ళింది కూడా. కసిలిప్ప. సో ఆ పేరుని అది ఇటు అటు అన్ని జంబుల్ చేసి రంబుల్ చేసి కసిలిప్ అనే వచ్చింది. అలా మన సింగర్లు, మ్యూజిక్ డైరెక్టర్లు, మన వాళ్ళ పేర్లని అలా ఖూనీ చేసి నీకు చెప్తాము, వాళ్ళ రియల్ పేరు నువ్వు కనుక్కోవాలి. వావ్. ఎస్. మ్యూజిక్ డైరెక్టర్, సింగర్లేనా, తెలుగు వాళ్ళేనా? మోస్ట్లీ మ్యూజిక్ డైరెక్టర్, సింగర్స్, లిరిసిస్ట్. ఓకే. వెరీ ఫేమస్, వెల్ నోన్. ఓకే. తెలుగు వాళ్ళే మ్యాక్స్. ఫస్ట్ దేర్వాన్. దేర్వానా. THERVAN. THERVAN. నో ఐడియా సోనీ. సింగరా? చాలా మంచి సింగర్. దేర్వాన్. ఫస్ట్ లెటర్ చెప్తావా? లాస్ట్ లెటర్ చెప్తా. హెచ్తో ఎండ్ అవుతుంది అతని పేరు. హెచ్తో. అతను 2 clues. అతను హెచ్తో ఎండ్ అవుతుంది. దేర్వాన్. నో ఐడియా సోనీ. స్టార్టింగ్ R. రోహిత్. THERVAN. చెప్పానా, అందుకే చెప్పాను అది అమెరికాలో చదువుకొని రాలేదు అని. దేర్వాన్. రేవంత్. లెఫ్ట్ ఆన్సర్, అంటే రైట్ ఆన్సర్ అని చెప్పడానికి మూడు ఉత్సాహం లేవు. సో యా. సెకండ్ కిరా. KHIRAA. సారీ. కే ఎవరికి ఉంది సోనీ అసలు? కేతో స్టార్ట్ అవుతుందని నేను చెప్పానా? నీకు చెప్పానా? అసలు ఎవరి పేర్లో కేతో స్టార్ట్ అవ్వచ్చు, హెచ్తో స్టార్ట్ అవ్వచ్చు. అమ్మాయా? హెచ్తో స్టార్ట్ అయ్యేదా?
హారికానా? ఫైనలీ రైట్ ఆన్సర్ అని చెప్పడానికి అర్హత పొందావు. హారిక అక్క. నెక్స్ట్ థాయ్సన్. థాయ్సన్. థాయ్సన్నా? సారీ THAISUN. THAISUN. థాయ్ ఫుడ్ నీకు ఇష్టమేగా? మా మమ్మీ పేరు కూడా థాయ్, మంగతాయారు. థాయ్ని పిలుస్తారు మా అమ్మని. అమ్మ మంగమ్మ వైదస్ రంగమ్మ. థాయ్సన్నా? నో ఐడియానే. సన్ చాలా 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 ఫేమస్ సింగర్, ఫీమేల్. థాయ్సన్, నో ఐడియా. పోనీ కొంచెం నీకు ఈజీ అవ్వడానికి ప్రొనౌన్సియేషన్ డిఫరెన్స్. థాయ్సున్. థాయ్సున్. ఐ డోంట్ నో. THAISUN. నో, నో ఐడియా. అది ఇది కాదు, అదే ఇది ట్రై చేయి. సున్తాయ్. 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 థాయ్సున్. ఐ మధ్యలో పెట్టు. తాయ్. సున్కి తాయ్కి నూతన. మళ్ళీ మళ్ళీ ఇది చదువుకోలేదు అమెరికాలో. కాదే, అమెరికాలో ఇలాంటివి చదివిస్తారని మ్యూజిక్ సింగర్లు జంబులు చేసి సిలబస్ లో ఉంటుందా? అట్లీస్ట్ ఆల్ఫాబెట్స్ నేర్పిస్తారుగా, ABCDలు. వర్డ్ లో అంటే వినిపిస్తుందా లేదా ఆ లెటర్? ఐ క్విట్టే. సుంతాయ్ అంటే నూతన అంట. మరి ఎక్కడ వినిపించిందో, ఎస్ ఎక్కడ పోయిందో నాకు తెలీదు. నూతన స్పెల్లింగ్ SNUTANనా? నూతన. నో ఐడియానే. సునీతనే. సునీత గారా? ఓకే. నాంతా రిస్మార్. ఏందయ్యా ఇది? మాకేంది ఇది? నాందా రిస్మార్. నాందరిస్మా. ఇస్మార్. స్మార్. NANTHARISMAR. నరేంద్రన్. క్లూ ఇస్తాలే పాపం. లిరిసిస్ట్. అనంత శ్రీరామ్ గారా? రైట్, టాప్, బాటమ్, సెంటర్ ఆన్సర్ రా. ఒక ఫ్లో రావాలంటే ఒక 2-3 అవ్వాలమ్మా. థర్డ్ నుంచి ఫ్లోలోకి వస్తుంది. సమాంతా మాడోమ్. సమాంతా మాడోమ్. మ్యూజిక్ డైరెక్టరా? సింగర్, ఫీమేల్. సమాంతా మాడోమ్. ఎవరితో? సమంతా మాడోమ్, ఫీమేల్ సింగర్. తను చాలా మూవీస్ చేశారు. తెలుగు సింగర్ కాదు కానీ తెలుగులో కూడా పాడారు. కొంచెం కొంచెం. సమాంతా మాడోమ్. నో ఐడియానే. ఐ క్విట్. క్విట్. మమతా మోహన్ దాస్. అదేంటి 2 పేర్లని ఇప్పుడు మమతా మోహన్ దాస్ మిక్స్ చేయాలి, మమతా మిక్స్ చేయాలి. 2 మిక్స్ చేసి మిక్స్ ఫ్రూట్ జ్యూస్ కొట్టారా మీరు? అంతేగా. ఎవరికి చేస్తారమ్మా? మనం మొన్న రికార్డింగ్కి వెళ్ళినప్పుడు వాడు వాటర్ మిలన్ పైనాపిల్ ఉందంటే సగం వాటర్ మిలన్ సగం పైనాపిల్ పోసి తీసుకురా అని చెప్పలేదు. ఇప్పుడు మిక్స్ ఫ్రూట్ జ్యూస్ అంటే 2 ఫ్రూట్ జ్యూస్ మిక్స్ చేయరా అండి? నువ్వు అడగచ్చు. నీకొక న్యాయం, మాకు ఇంకో న్యాయమా? మమతా మోహన్ దాస్ అదొకటి ఇదొకటి మిక్స్ చేసి పెట్టడం వేరు. పైనాపిల్ ఒకటి అంటే 2 కలిపి తీసుకొస్తాడు. నువ్వెలా? నువ్వు నెక్స్ట్ ఇంటర్వ్యూ కూడా అడుగు, వీళ్ళు వినాలే చెప్తారు. అసలు గెస్ట్ చేయలేమే. చేస్తే ఏం చేస్తావు? చేస్తే నేను నా పేరు మార్చుకుంటా. వద్దు, నీ పేరు బాగుంది అంటే నేను చాలా ఏడిపించడానికి ఉంటుంది. అది అన్నట్టు యాక్చువల్గా చాలా చెడ్డాగా వచ్చింది. బట్ ఓకే. సో ఈ రౌండ్ సక్సెస్ఫుల్గా చాలా యావరేజ్గా ఆడినందుకు ప్రీవియస్ రౌండ్ మామూలు చేయలేగా. ఫిల్ ఇన్ ద బ్లాంక్స్. అది ప్రీవియస్ కదమ్మా, ప్రీవియస్ రౌండ్ డిజాస్టర్. ఒక్కటి సరిగ్గా చెప్తావు అంతే. వ్యాస్లిన్ చెప్పాను కదా, అదే ఒక్కటే చెప్పావురా. సో ఇట్స్ ఓకే. నువ్వు నన్ను చూసి నర్వస్ అవుతున్నాను నాకు తెలుసు.
సో కొంచెం ఇన్హిబిషన్స్ అన్ని పక్కన పక్కన పెట్టడానికి పెడతా. లెట్స్ ప్లే అ క్విక్ అంతాక్షరి. డన్. సో స్టార్ట్ విత్ వన్ ఆఫ్ యువర్ సాంగ్. నువ్వు ఒరిజినల్గా పాడిన మూవీలో పాడిన ఏదైనా పాటతో స్టార్ట్ చేయి. ఓకే. నీ హృదయంతో నా హృదయం కలుసుకొని ఈ సమయం మధుహలలో తేలిపోని ఆ అంటే అమలాపురం, ఛీ, అంటే అమలాపురం అంట. Okay. అంటే అమలాపురం. నాకైనా మొహం చూస్తుంటే ఎంత లవ్ వస్తుంది తెలుసా. ఓకే, మిమ్మల్ని చూడు. అంటే అమలాపురం, అంటే అహాపురం. ఈ పాట నేను పాడను, వేరే పాట పాడతాను. ఆహా అల్లని ఆ పాట వింటుంటే నాకు ఎలానో అవుతుంది, ఏమో తెలీదు. ఓకే. అందమైన లోకం పడు అందమా నువ్వు ఏదైనా ఎక్స్ట్రా చేస్తావు కదా, నువ్వు మామూలుగా చేయవు కదా. నేను చేయి సమాంత చేయి బ్యాచ్ రా. అందమా అందమా అందనంటే అందమా చైత్రమా చేరుమా చీరనంటే న్యాయమా. మా మనసా నువ్వుండే చోటే చెప్పమ్మా, మనసే నీకేదో చెప్పాలందమ్మా, నిన్న మొన్న ఏమైనా నాలో లేదమ్మా, ఏ రోజేదో ఆనందం చంపేస్తుందమ్మా. మాకే వచ్చానా? మనసున ఉన్నది చెప్పాలనున్నది మాటలు రావేలా మాటు టా ఠా ఠా ఠా. అలా ఎవరైనా ఆపుతారని? నా షో. ఠా. It's my life, whatever I wanna do. It's my life, wherever I wanna go. లిప్స్ కక్క నీదే పాట. I love you, Lipsy. ఠా. ఠా పాడచ్చా? అబ్బా నువ్వేంటి అది టీయా? అది టీ, అది కాఫీయా? చెప్తాను, నాకు టైం వస్తుంది. ఏదో రోజు నువ్వు ఈ సీట్లో నేను ఆ సీట్లో ఉండకపోనా అంటావా? ఉండకపోతావా చెప్పు. ఓకే. టా. టక్క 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 టిక్ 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 టిక్. సిప్ సిప్ హిప్ హిప్ చెప్పు ఇంకా. అది క్విట్టమ్మా. అది టూనే. అవును, టా అన్ను. టాకి సిలబుల్ ఏదైనా పాడతా. టా టీ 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 కూడా పాడచ్చు. టిక్ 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 నా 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 టిక్ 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 టిక్. అయిపోయిందా? కానా ఐ క్విట్ రా. కిరవాణి గారి సాంగ్ అది. ఓకే, నువ్వు నాకు కా దగ్గర ఆపావు కాబట్టి నేను క్విట్ అని అలా కేతో ఆపుతున్నావు నువ్వు. అలా సింక్ చేశాను రా. అది క్యూ. ఇది నేను యాంకర్ని రా, నేను ఏమైనా చేస్తాను ఇప్పుడు. చేసుకో. నేను ఎన్నన్నా యాంకర్ వంకర్ పనులు చేస్తాను, నీకేంటి ఇప్పుడు? నువ్వు ఏజ్కి తగినట్టు బిహేవ్ చేయవునా? ఎనీవే, జోక్స్ అపార్ట్, ఊరికే ఇలా ర్యాక్ చేస్తా. బట్ రియల్లీ నాకు ఇంత బాసిజం, ఇంత యాటిట్యూడ్, ఇంత పొగరు లేవు. నా దగ్గరే వస్తాయి కదా నీకు, ఇంకెవ్వరి దగ్గర ఉండవు. అదేంటో నిన్ను చూడగానే నా చిట్టి పొగరు పుట్టుకొచ్చానా? నిన్ను చూడగానే చిట్టి పొగరు. ఓకే, ఇట్స్ టైమ్ టు ఎండ్ ద షో. అందుకే ఇలా అవుతుంది. But thank you for being on my show. Thank you. So let's enter into our last and final segment. Inkotu undi Instagram questions. Yeah, so Instagram ni oka manchi platform ga vaadukoni, since we can't bring in audience, వాళ్ళు నిన్ను అడగాలనుకున్న క్వశ్చన్స్ అడిగేసి ఒక చిన్న ర్యాపిడ్ ఫైర్ లాగా ఎండ్ చేసేద్దామా? ఎండ్ చేద్దాం. సో ప్రేరణ వైష్ణవి, హూ ఇస్ హర్ ఇన్స్పిరేషన్ అని అడగండి అక్క ప్లీజ్. ప్రేరణ వైష్ణవి అని పెట్టారు. ప్రేరణ వైష్ణవి. మై ఇన్స్పిరేషన్ ఇస్
వెల్ నేను ఏదో నేను ఏదో మూమెంట్స్ నా పర్సనల్ లైఫ్లో ఏమంటారు ఇన్ మై బిహేవియర్ ఎనీథింగ్ మై మామ్ వుడ్ బి మై ఇన్స్పిరేషన్. నా కెరీర్ వైజ్ చిత్రమ్మ గారు నా ఇన్స్పిరేషన్. అంటే భుజాలు తడుముకుంటున్నాను రా. చిత్రమ్మ గారు నా ఇన్స్పిరేషన్. చిత్రమ్మ గారి పేరు తీసావు కాబట్టి ఎక్కువ మాట్లాడట్లేదు నేను. బట్ యా నెక్స్ట్ లలిత్ అయ్య గారి, హౌ డూ యూ మేనేజ్ BBA అండ్ యువర్ వర్క్ యాజ్ అ ప్లేబ్యాక్ సింగర్? లలిత్ వెల్ బేసిక్లీ బీబీఏ చేయట్లేదు, BMS చేస్తున్నా, బిజినెస్ మేనేజ్మెంట్ స్టడీస్ ఫ్రాన్సిస్లో. ఇట్స్ వెరీ టఫ్ కోర్స్ అబ్బా, అండ్ ఐఎమ్ హ్యావింగ్ అ వెరీ టఫ్ టైం. ఎందుకంటే నా కాలేజ్లో 75% అటెండెన్స్ మెయింటైన్ చేయాలి. అది కాకుండా సెమ్ ఎగ్జామ్స్, IAs అవన్నిటికీ యూ హ్యావ్ టు స్టడీ లేకుండా ఫ్లూక్లో అయితే రాయలేము ఈ ఎగ్జామ్స్. మ్యాథ్, కంప్యూటర్స్ అన్నీ ఇన్వాల్వ్ అయి ఉంది. ఐఎమ్ ట్రయింగ్ టు బ్యాలెన్స్ యాజ్ మచ్ as I can. వన్ థింగ్ ఏంటంటే మా ఇంట్లో ప్రెషర్ ఉండదు, నువ్వు 90 తెచ్చుకోవాలి 100 తెచ్చుకోవాలని ఉండదు. దట్ ప్రెషర్ ఇస్ నాట్. పాస్ అయితే చాలని మా ఇంట్లో, నాకు ఒక 80 తెచ్చుకోవాలని నేను. సో 80లో ఇంట్లో ఉండదు కానీ మనకి ప్రెషర్ లేకపోతే పనికిరాదు కాబట్టి మనం ఇంట్లో వాళ్ళు చేయరు కాబట్టి మన బుర్రకి మనమే ఏమంది నో టెన్షన్ రా, ఐ విల్ పుట్ ప్రెషర్ టు మై సెల్ఫ్ అంటుంది అదితి భావరాజు. చదువుకున్నప్పుడు మాత్రం ఆ 1 month ఐ ట్రై టు గో అవుట్ లెస్ అండ్ స్టడీ వెన్ ఎవర్ ఐ హ్యావ్ ద టైమ్. అదితి అక్కని నేను క్వశ్చన్స్ అడిగితే నాకు రెస్పాన్స్ ఎందుకు ఇవ్వదు? సంతు సారీ సంతు, నెక్స్ట్ టైం నువ్వు అడుగు, నేను రెస్పాన్స్ ఇస్తాను. అక్క అదితి సింగరా? పక్కకి అలా జేబులో చేతులు పెట్టుకొని వెళ్ళిపోదాం, జేబులో చేతులు పెట్టుకుని. అందుకే ఆ ప్యాంటుకి జేబులు లేవు కాబట్టి వెళ్ళిపోలేదు అంతే. ఓకే, హూ ఇస్ అదితి భావరాజు? డార్విన్. ఏంది ఇది నన్ను అడుగుతా? అలా కాదు, పర్సే హూ ఇస్ అదితి భావరాజు అంటే అంటే క్యారెక్టరిస్టిక్స్ నేనే మెన్షన్ చేస్తాను. ఓకే, హూ ఇస్ దట్ పర్సన్ హ్యాస్ బీన్ ఆస్కింగ్ దిస్ క్వశ్చన్ అందరి గెస్ట్లకి. అవునా? హూ ఇస్ అదితి భావరాజు యాజ్ అ పర్సన్? ఓకే, అడాప్టబుల్. అడాప్ట్ చేసుకుంటా. అడాప్టబులే. నెక్స్ట్ ఓకే, నెక్స్ట్ సిలబుల్ అదే. అడాప్టబుల్. ఎంత ముందుగా అడాప్ట్ చేసుకుంటారా మా ఇంట్లో ఉండు అంటే చెల్లంట. ఇది దాని యాటిట్యూడ్, తన రియల్ క్యారెక్టర్ ఇది. అడాప్టబుల్, ఎంతూజియాస్టిక్ అండ్ లిటిల్ లేజీ. అన్నీ మంచిగా చెప్పుకోకూడదు. లిటిలా లేజీ అని కొంచెం. లిటిలా లిటిల్ చెప్పు. చాలా మారేనే బాబు, ఇంత దరిద్రంగా పరిస్థితి. జస్ట్ కిడింగ్, పాపం షీ మేనేజెస్ ఎవ్రీథింగ్. తను వంట కూడా చేసుకుంటుంది. సో అంత లేదు అర్థం. అవును, బట్ యూ మేనేజ్ యువర్ ఫుడ్ అండ్ ఆల్ వెన్ ఎవర్ దే ఆర్ నాట్ అరౌండ్. అది ఏమంటారు, ఆర్డర్ చేసుకుందాం అంటే లేదు వాళ్ళకి వండి పెట్టాలి అని కూడా 1-2 సార్లు చెప్పింది. అవునా? సో ఎంతవరకు నిజమో నాకు తెలియదు. ఆ రోజు మరి ఒక్కరితే ఉంటుంది, బాయ్ ఫ్రెండ్స్ గట్రా ఏం లేదు. అంత స్కోప్ ఎందుకు సిగ్గుపడుతున్నావు? మరి అంత స్కోప్ ఉంటే బాగుంది. అంకుల్ ఈ అమ్మాయి ఏదో సిగ్గుపడుతోంది, పైన ఫ్లోర్ నుంచి ఒకసారి కిందకి వచ్చి బుద్ధి చెప్పండి. యా, నెక్స్ట్ క్వశ్చన్, హూ ఈజ్ యువర్ బెస్ట్ ఫ్రెండ్? ధన్య. యుఎస్లో అరీబా ఇస్ మై బెస్ట్ ఫ్రెండ్. గత 8 yearsగా వీఆర్ బెస్ట్ ఫ్రెండ్స్. ఇక్కడ నా డిగ్రీ కాలేజ్లో పరిచయం అయింది. ధన్య ఇస్ మై బెస్ట్ ఫ్రెండ్. సూపర్. ధన్య లైఫ్ ధన్యం అంటావు అయితే. యా, నామనం ధన్య. మనం పర్సనల్గా మాట్లాడుకున్నాం ఎంత ధన్యం ఎంత కాదో. బట్ యా, మిగతావన్నీ హాయిలు బాయిలు వచ్చాయి. సో చాలా చక్కగా ఆన్సర్ చేసావు అదితి. బావానా? ఓ బావ వచ్చాడందుకు నా పేరుని బావా చేస్తాను అని. రేపు పొద్దున్న రాజు వచ్చాడని వాడు అప్పుడు బావరాజు అంటారు. ఓకే ఓకే ఓకే, పీజీ ఆఫ్ ద డేతో ఎండ్ కూడా చేద్దామని. ఎనీవే, సో ఇంకా ఈ సోది కంటిన్యూ చేస్తూనే ఉంటాము. ఈ షోని ప్రస్తుతానికి ఒక పాజ్ పెడదాము. మనం మన లాస్ట్ సెగ్మెంట్లోకి ఎంటర్ అయిపోదాం. దట్ ఈస్ ఇన్స్టాక్స్ మూమెంట్. మన మెమరీ రీల్ ఉంది చూడు, అక్కడ మెమరీ రీల్. సో ఇన్స్టాక్స్లో ఒక పిక్చర్ దిగి ఈ రోజుని, ఈ మూమెంట్ని అలా క్యాప్చర్ చేసుకొని మా మెమరీ రీల్కి ఎక్కించుకుంటాము. సో లెట్స్ గెట్ ఇన్ టు దట్ సెగ్మెంట్. డన్. ఇప్పుడు నేను నడవబోతున్నాను, నేను కేపాల్ లాగా మాట్లాడుతున్నాను. ఇప్పుడు ఇన్స్టాక్స్ తీసేసాను. వాట్ ఈస్ దిస్? ఓకే,
వావ్ డూడ్ ఇంత తెల్లగబడ్డానేంటి? ఇంకా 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 తెల్లగొస్తుంది. అవునా? అదితి, థ్యాంక్ యూ సో మచ్ ఫర్ గిఫ్ట్లు ఇస్తున్నాను తెలియగానే దాని మొహం చూసారా ఎంత బ్లష్ స్టార్ట్ అయిపోయింది ఇట్లా. బట్ ఫస్ట్లీ వీ వాంట్ యూ టు బి ఎక్స్ట్రీమ్లీ సేఫ్. బయట గట్టిగా తిరుగుతున్నావు. మమ్మీ డాడీకి కాల్ చేసి నేను మాట్లాడాలి, పిల్ల చేయి జారిపోతుంది అని. చెయ్యి జారిపోవడం ఏంటి? అదే ఒకసారి అదే జారిపోలే. ఊరికది నేర్పించడానికి నేను ఏదో పిచ్చివాగుడు వాగుతున్నాను. బట్ ఆంటీ అంకుల్ మీకు అసలు ఇంత కూడా చింతపడాల్సిన అవసరం లేదు. ఇది చాలా రెస్పాన్సిబుల్ కిడ్ అండ్ దాని ఏజ్కి, దాని థింకింగ్కి, దాని రెస్పాన్సిబిలిటీకి అసలు సంబంధమే లేదు. నార్మల్గా దాని బిహేవియర్కి, దాని రెస్పాన్సిబిలిటీకి అస్సలే సంబంధం లేదు. సో యూ హ్యావ్ నథింగ్ టు వరీ. బంగారు తల్లిది. ఇంకొక ముద్దు కూడా పెట్టాను నీకు. సో వీ హ్యావ్ అన్ అదర్ గిఫ్ట్ ఫ్రమ్ అవర్ సైడ్. థ్యాంక్ యూ. దిస్ ఇస్ సో క్యూట్. ఏంటిది? ఇది ఒక బ్లూటూత్ స్పీకర్ విచ్ హ్యాస్ ఇన్బిల్ట్ ఓల్డ్ క్లాసిక్స్, హిందీ క్లాసిక్స్, అండ్ ఇట్స్ ఆల్సో అ నాక్స్ అండ్ ఆల్సో రేడియో. వావ్. సో ఇది ఆల్ ఇన్ వన్ అనమాట. థ్యాంక్ యూ సో మచ్. దిస్ ఇస్ సో స్వీట్. పండగ చేసుకో. థ్యాంక్ యూ. క్యూట్. థ్యాంక్ యూ సో మచ్ ఫర్ హ్యావింగ్ మీ సోనీ. థ్యాంక్ యూ సో మచ్. అది కాదు, అదంతా కాదు కానీ చాలా ఓవర్ చేస్తున్నా. ఎందుకంత ఫార్మల్గా మాట్లాడుతున్నావు? నువ్వు అంత చేస్తే నేను ఇంత చేయకూడదు. ఆబ్వియస్లీ నేను చెప్పినట్టు నువ్వు చేయాలి. నేను హైపర్గా ఉంటే నేను ఓవర్ లైట్ చేసేస్తా సోనీ. నేను ఓవర్ నేను చెప్పినట్టు చేయాలని నీకు చెప్పానా లేదా? అదంతా చెప్పక సోనీ, నువ్వు మారు. నువ్వు ఎప్పుడు చూసినా ర్యాగింగ్ చేస్తూనే ఉంటావు నన్ను. అవును, అంటే ఐ థాట్ వీ కుడ్ బి ఫ్రెండ్స్. ఐ డోంట్ కేర్ డూడ్. వాట్ ఈస్ దిస్? ఇంటర్వ్యూలో ఇంకేమన్నా ఇది? బయటకు వెళ్ళి నేను అదితి కొట్లాడుకోవాలి, చాలా బిజీగా ఉన్నాను. సో ఐ కాంట్ రియలీ డూ ద ఎండింగ్. ఇన్ ద మీన్ వైల్ గో సబ్స్క్రైబ్ టు మధుర ఆడియోస్ అండ్ మధుర ఆడియో ఒరిజినల్స్. బై బాయ్.